ต๋ามฮอยขุนนุ่นขุนฟอง น่านหลวงพระบาง บ้านปี้เมืองน้อง กับศิลปะท้องถิ่นตี้มีความสวยสดงดงาม วันนี้ผมจะปาทุกท่านไปผ่อวิหารลายงามวัดสวนดอก อยู่ทิศตะวันออกของคือเมืองปัว ซึ่งในอดีตบริเวณนี้เป๋นสวนอุทยานหรือว่าสวนดอกของเจ้าเมืองปัว สวัสดีครับ คลิปนี้ผมจะปาทุกท่านไปแอ่วเมืองปัว จังหวัดน่าน โดยนอนพักค้างคืนตี้บ้านสวนดอกนะครับ ตื่นมาเจ๊าๆ ก็จะพบกับหมอกหนา บรรยากาศก๋างทุ่งนา มีความเป๋นปื้นบ้านปื้นเมืองได้เป๋นอย่างดีครับ ซึ่งเมืองปัวก็เป๋นเมืองต้นน้ำ มีแม่น้ำลำห้วยหลายสาย บ่ว่าจะเป๋นลำน้ำขว้าง น้ำปัว ซึ่งมีขุนน้ำตี้ไหลมาจากดอยหลวงภูคา จาวบ้านจาวเมืองก็อิงอาศัยเอาน้ำเหล่านี้ เป๋นน้ำใจ๊ น้ำอาบ น้ำกิ๋น เหมือนตี้ทุกท่านหันตังหน้านอกก๋ำแปงวัดสวนดอก ก็มีน้ำบ่อรินไหลหางแคมห้วยแคมเหมือง ในอดีตได้ถามตุ๊เจ้าพระนายว่าจาวบ้านจาวเมืองเปิ้นก็จะมาขุดน้ำบ่อสร้าง ตักอาบตักกิ๋นบริเวณนี้เป๋นประจ๋ำ กำว่าน้ำบ่อไหลหางนี่ก็หมายเถิงว่า จุดก๋ำเนิดต้นต๋าน้ำนี่อยู่ตื้น เยียะหื้อมีน้ำผุดจากต๋าน้ำมาตลอดเวลา จ๋นไหลล้นออกจากขอบปากบ่อ จาวบ้านเปิ้นเลยฮ้องว่าน้ำบ่อไหลหาง แสดงเถิงความอุดมสมบูรณ์ เป๋นชัยภูมิตี้ดีสำหรับก๋านตั้งบ้านตั้งเมือง นั่นก็คือมีน้ำต้าอุดมสมบูรณ์ เหมาะแก่ก๋านเลี้ยงชีพ จาวบ้านสวนดอกก็เป๋นหมู่บ้านข้าวนาป๋าเต้า น้ำบ่เกยแห้งขาดข้อขาดสาย มีน้ำเลี้ยงห้วยเลี้ยงฮ่องทั้งปี๋ เยียะหื้อจาวเมืองมีก๋านประกอบอาชีพทางด้านเกษตรกรรม ด้านประเพณีวัฒนธรรมทางด้านศาสนา ศรัทธาจาวบ้านจาวเมืองก็จ้วยกั๋นทะนุบำรุง บ่ว่าจะเป๋นวัดวาอาราม วิหาร ก๋ำแปงแก้ว หอกอง หอระฆัง ได้จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา จ๋นวัดวามีความสวยสดงดงาม เหมือนดังตี้ทุกท่านได้หันตังหน้านี่ล่ะครับ